近来病得奇怪。那黛玉又忽然病，忽然好的。以前小孩子们在一起的时候，也不怕什么。如今，你们看，怎么样啊？ 老太太，依我看，男大当婚，女大当嫁，还是趁早给宝玉成了亲，也免得将来闯出什么祸来。说不定冲一冲喜，病也就好了呢。 哦。 只是那林姑娘啊，虽是有貌有才，只恐怕多愁多病不问亲。宝丫头德行兼备有福相，品格端方十分贤。 是啊，那元妃娘娘不是说过的吗？更有金锁配宝玉，是一对天生的并蒂莲，能使家和万事兴，坐得宝玉富贵前。 既然你们都说宝丫头好，那我的主意也就定了。只是那黛玉，唉。 咦，咦，咦，咦。 都听见了，不准传出去。要是走漏了一个字，当心打断你们的两条腿。 老太太，你看这…… 宝玉若真的闯出什么祸来，这倒叫人难了。 是啊。 难倒是不难，我想到了一个主意。依我看，这件事只有一个调包的法子。 调包？ 你调退了案子调包计，设一个立高墙敲机关，到时候红盖头抓仔新奶奶，无心人可用紫鹃这小丫鬟。 紫鹃？ 对宝玉只说去的是林妹妹，把真情暂且瞒一番。 此事能瞒得过吗？ 老祖宗，等到那秋兰成了山，生米之人熟米饭，管教她花落花飞，飞满天，红消香断，有谁怜啊？一年三百六十天，风刀霜剑。年相逼，年相逼。 林姑娘你好，林姑娘你好。 眼空血泪，泪空水，半晌夜跑更相随。赤膊脚下老为证，为君哪得不伤悲？这院子怎么总是有人哭啊？紫鹃，哎，袭人，你们去看看是什么人啊？哦。啊，姑娘，是啥大事？ 林姑娘。好好的，为什么在此地哭？是受了什么人的气了？ 林姑娘，我才说错一句话，周妈妈她又打我了。 又打你了？你说错什么话了？ 其实啊，我说的都是真话。 那他们为什么要打你呢？ 我就说宝二爷要娶宝姑娘，她就打我了。 你说什么呀？ 喏，就是宝二爷娶宝姑娘。 哦，傻大姐，我不要说了，快走吧。问问宝玉去。 啊，姑娘，姑娘，啊，雪，姑娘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 。 花落花飞，飞满天，红消香断，有谁怜啊一年山本落日天，风刀霜剑，年相逼，年相逼。 姑娘，吃药吧。姑娘，你就吃一点吧。 与姑娘情似手足尚似手，这模样叫我紫鹃怎不愁？端阳见你推开手，水面未曾湿衣儿。镜子里只见你容颜瘦，枕头边只见你啊泪湿透。姑娘啊，想你眼中能有多少泪，怎经得冬来到春夏，来到秋。姑娘啊，你要多保养，莫害愁，把天大的事儿放开手，保养你玉京城花模样，打开你眉上霜。风中雨。你好心好意，我全知。你曾经劝过我多少次，怎奈是一生贫困亦难支，万般恩怨非要辞，总有良药可治病，更何况府中都是通理的人，老祖宗当你掌上人，从前每天请你点心。 紫鹃，你休提府中人，这府中谁是主人？只你亲。姑娘，姑娘，妹妹，妹妹，只有你是我最知心的了。姑娘，姑娘，姑娘。妹妹，你把我的诗稿拿来。 日子好些再看吧。啊。啊，姑娘，姑娘。啊，姑娘，姑娘。伙伴，伙伴又叹气，只怕受不住啊，姑娘。我一生与诗书做了闺中伴。与笔墨结成国中亲。曾记得菊花赋诗得回首，海棠栖树对清新，霓虹园中银杏林，潇湘馆内仍旧闻。姑娘，姑娘。姑娘，生命死脱，我有事的。姑娘，姑娘。紫鹃姐姐，紫鹃姐姐。 袭人，林姑娘病重，你告诉老太太了吗？ 你不要问了，宝二爷真的要去，宝二爷真的要娶宝姑娘，就在今夜成亲，新房都收拾好了，上面吩咐不叫我们知道。 周先生怎么竟这样狠毒？ 林姑娘怎么样了？ 周妈妈来了。周妈妈， 我找紫鹃姑娘说几句话。 周妈妈。 紫鹃姑娘，老太太和二奶奶要你过去，那边要用你使唤呢啊。 周妈妈，你先请吧。等人死了，我们自然是出来听候使唤的。气呢。 紫鹃姑娘，你这话对我说倒是使得，我可怎么去回禀上头呢？ 你只管回禀上头说。 宝二爷娶亲瞒不了谁，又何必城里团起把命催？我紫鹃今日里只愿听，凭他旁边断肠话。绝不碰洞房烟砂和欢被，但等姑娘断了气。该把我粉身碎骨，我也不愁眉。 紫鹃你，哎，是，走，走。 紫鹃姐姐，紫鹃姐姐。 妹妹。我合不拢小口将喜心结，数遍了指头把佳期待，总算是东园道士西园柳，今日异乡一次醉。我此生得娶林妹妹，心似灯花并垂开。往日贫穷一笔勾，今后乐事无垠美。从今后与你春日早起摘花堆，寒夜挑灯把米炊，天香亭里看书啊，不与谁饮大窗台。从今后，巧语娇吟满诗文，自道断水分不开。这真是银湖山海终有同，牛郎织女千岁会。紫鹃，姑娘，紫鹃，宝玉，宝玉。姑娘，姑娘，姑娘。谁来调？ 姑娘，姑娘。 是不中用的了。 独赠你伴我游戏共花朝。七年来一同受煎熬。 姑娘。 到如今，殊死难容我清白身啊，与妹妹永别在今宵。 姑娘。 从今后，你失去孤雁向谁靠？ 姑娘。 只怕是我是情梦中把我姑娘叫。 姑娘，姑娘。 我托你一件事。 什么事啊？ 黛玉在此没有亲人，我的身子是光鲜的，你好歹叫他们送我回去。我这本寄来还寄去。休将旁观骂我啊。 姑娘，姑娘。今天真是从古到今，天上人间，是第一件称心满意的事啊！林妹妹，你的身子好了没有？我们好久不见面了，总算盼到了这一天呐，妹妹。 宝玉，宝玉。 老祖宗。 来，你要稳重些哟。 我知道。咦，为何只见袭人，不见紫鹃啊？ 啊，她的生肖冲了，因此不来。 原来如此。哎呀，妹妹，你盖着这个东西干什么？我们何必用这些俗套呢？ 宝兄弟，啊，宝兄弟。你说我傻，我说你才傻呢。我把我的心都交给了她，还会对她不温柔吗？ 宝玉，我的孩儿。 母亲。 愿你两相情是比到白头，这才是父母之心不辜负。 我知道。 宝玉啊。 哎呀，老祖宗。 来，你母亲的话，你可要记住哦，这都是为你好哦。 我知道。哎呀，老祖宗，母亲，你们也该歇歇去吧，哎，歇歇去吧，歇歇去吧。哎呀，你们就歇歇去吧，歇歇去吧，歇歇去吧，歇歇去吧。妹妹，谁让这红盖头呀？这是你面是芙蓉眉是柳。这不是你心底春光黄花透。我这是哪里？我这是在哪里呀？袭人，你来摇摇我的指头，看我是不是在做梦啊？ 什么做梦不做梦？老祖宗在这里，老爷还在外面坐着呢。 袭人，你告诉我，床上坐着的那位美人儿是谁？ 是新娶的二奶奶呀。 哎呀，你真糊涂！新娶的二奶奶是谁？ 是宝姑娘。 宝姑娘？林姑娘呢？ 你怎么混说起林姑娘来了？老爷做主，娶的是宝姑娘。 宝姑娘？ 是啊，娶的是宝姑娘。 是宝姑娘啊，是宝姑娘， 是宝姑娘。不是明明白白地告诉我，是与林妹妹成亲的吗？谁？ 宝二爷。 谁又会扶着她呢？怎么，一下子都变了，都变了？这是为什么？为什么？为什么？这究竟是为什么？ 宝玉！宝玉！老祖宗，船到桥头终会直的。老太太，你快坐下，快坐下。 你坐下，你坐下。 林妹妹！我以为百年好事今宵定，为什么月老记错了红头绳？为什么孽缘错把花栽？为什么鹊桥竟被酒来欺？不是老祖宗骗我假做亲。宝姐姐赶走我心上人。林妹妹呀，你定是七夕言十分悲，泪是滚水溅那心。 兄弟， 你们听，你们可曾听到林妹妹的哭声？你们可曾听到林妹妹的哭声？你们可曾听到她的哭声啊？ 宝玉，宝玉，宝玉，怎么样？怎么样？ 老祖宗，我要死了，我要死了啊！老祖宗，我有些心里的话要说，我有话要说。我妹妹多有病两个病源一条根。王求你把我们放在一间哦，也好娘同病相怜。也能实相见，死了也可长痛分。 宝玉，宝玉，宝玉！ 老祖宗啊，我天下万物我无所求，只求与妹妹共死生。老祖宗，你就依了我吧，你就依了我吧，老祖宗，你就依了我吧，老祖宗啊，老祖宗，老祖宗，你就依了我吧，老祖宗。 你竟病成这个样子，你好叫我心痛啊！ 老太太，老太太。我知道，我求你们也没有用。我找林妹妹去。 宝兄弟。 我找林妹妹去。 宝玉。 我找林妹妹去。 宝玉，你， 我找林妹妹去。 宝玉，宝玉，林妹妹她，她已经死了。 宝玉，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 宝兄 啊！林妹妹，林妹妹，林妹妹。 宝玉，宝玉。 妹妹。妹妹。想当初，你孤苦伶仃到我家来。只因为断桥苦节孤零零，我念今生又是亲兄妹。那时两小无猜共枕到后来，我妹妹都长大，共同西厢在花前。宝玉是破釜讨薪，出真情来，妹妹是心头早有口不言，到如今无人共把喜相同，可叹我伤心不敢莲花前。记得你怡红院上了闭门羹，你是人不安心夜不眠。妹妹呀，你为我一往情深把平添，我为你睡里梦里常想念。好容易盼到洞房花烛夜，总以为美满姻缘一线牵，想不到林妹妹变成宝姐姐，却原来你被逼死，我被鸦片。林妹妹呀，自从旧时大观园，几年来你是心头愁结解不开，落花满地伤春老，冷雨敲窗拨人眠。你怕那人世间风刀火上剑，到如今他可算比你上九天。是谁？ 宝二爷，我是紫鹃呐。 紫鹃，紫鹃， 宝二爷， 紫鹃。去，我回哪里去呀？问紫鹃。妹妹的诗稿，今何在？是翩翩蝴蝶河中花。问紫鹃，妹妹的瑶琴，今何在？今夜一段休啼她。问紫鹃，妹妹的花容，今何在？花树谁在水葬花？问紫鹃，妹妹的鹦哥，今何在？那鹦哥叫着姑娘，也是姑娘身前花。贾大人，元妃娘娘